얼마 전에 저희 시댁 소파 새 걸로 바꿔드리고 왔어요. 소파가 오래되고 부분적으로 오염됐길래 저희 집 소파처럼 딱 10분 만에 완전 새 것처럼 바꿔드렸어요. 이거 그냥 쭉 잡아당겨서 모양 잡아주면 끝인데 비포, 애프터 완전 다르죠? 이제 곧 안 쓸 에어컨까지 커버 씌워줬더니 소파랑 세트로 예쁘다고 더 좋아하셨어요. 뛰거나 세게 앉아도 그대로고 100번 넘게 세탁해도 변형 전혀 없으니까 이 후기들처럼 소파 새로 사지 마시고 돈 아끼세요.